มาดามเพิร์ดก็เป็นคนคนหนึ่งนี่ล่ะค่ะ บ่ถือกันกับลูกเลี้ยงนะคะ มีหลายๆ คนนะคะ ถามว่าเจ้าแก้ปัญหาได้จั่งใดถึงมาอยู่ได้ถึงจุดลงเอยกันเนาะค่ะ ที่ผ่านมานะคะ ก็ค่อนข้างที่จะมีปัญหาเนาะค่ะ เข้าใจละค่ะว่าเวลาเฮามีลูกเลี้ยง โดยเฉพาะเฮาเป็นผู้หญิงไทยนะคะ เขาก็คิดว่าเฮาจะมาหลอกลวงพ่อเขานะคะ การเข้ากันหรือว่าความสัมพันธ์เริ่มต้นก็ค่อนข้างที่จะบ่ค่อยดีปานใดนะคะ ตอนแรกๆ ต่างคนก็ต่างเอาชนะกันเนาะค่ะ บ่ค่อยลงรอยกันนะคะ เพราะว่าด้วยวุฒิภาวะของมาดามเพิร์ด แล้วก็ลูกสาวของสามีตอนนั้นก็ค่อนข้างที่จะน้อยอยู่นะคะ ต่างคนก็ต่างบ่เข้าใจนะคะ อยู่มาถึงจุดๆ หนึ่งนะคะ ต่างคนก็เริ่มมีความคิด แล้วก็สามีเป็นคนกลางนี่ค่อนข้างที่สิลำบากใจนะคะ คนหนึ่งก็เมีย คนหนึ่งก็ลูกนะคะ พอเวลาผ่านไปนะคะ มันก็เฮ็ดให้เฮานะคะ อยากเฮ็ดให้คนกลางคือพ่อนี่ล่ะค่ะ มีความสุข ด้วยความที่สามีก็ดูแลเฮาดีนะคะ แล้วก็ดูแลแล้วก็ฮักลูกเป็นอย่างดีคือกันนะคะ ต่างคนก็ต่างเข้าใจนะคะ เว้าง่ายๆ ก็คนละครึ่งทางพร้อมล่ะค่ะทุกคน เพราะว่าตอนนั้นเขาก็ยังบ่แยกบ้านออกจากแม่นะคะ อยู่นำแม่นะคะ ด้วยความที่แม่ก็สอนให้ซังพ่อนะคะ แต่ว่าคนเป็นพ่อนี่ก็เลี้ยงดูลูกอย่างดีนะคะ ว่าแต่ลูกอยากได้อิหยัง ลูกอยากขอความซ่อยเหลืออิหยังนะคะ คนเป็นพ่อก็พร้อมที่จะไปแก้ไขปัญหาแล้วก็ซ่อยเหลือตลอดนะคะ ลูกก็เข้าใจพ่อ ตัวมาดามเพิร์ดเองก็พยายามเข้าใจสามีนะคะ เฮ็ดหน้าที่ของพ่อนะคะ ย้อนกลับไปตอนเคยทะเลาะกันนะคะ ช่วงตอนลูกสาวสามีทะเลาะกับแม่นะคะ เพิ่นก็มาอยู่กับพ่อนะคะ ตัวมาดามเพิร์ดก็เป็นคนไปรับส่งนะคะ ซักเสื้อผงเสื้อผ้า เฮ็ดอาหาร ดูแลทุกอย่าง เพราะว่าสามีมาดามเพิร์ดไปเฮ็ดงานเนาะค่ะ พอดีกันกับแม่เนาะค่ะ ก็ด่ามาดามเพิร์ดซี้หน้า ด่ามาดามเพิร์ด ตอนนั้นฉันก็คิดว่าฉันก็คงสิบ่ให้อภัยแล้วเนาะค่ะทุกคน เพราะว่าบ่ให้เกียรติแล้วก็ดูถูกกันเกินไปนะคะ เฮาดูแลอย่างดีนะคะ พอถูกกันกับแม่ก็เปลี่ยนเป็นอื่นนะคะ คือจั่งบอกล่ะค่ะ วันเวลาผ่านไปลูกสามีก็ใหญ่ขึ้นนะคะ เขาก็ให้ความเคารพเฮา เห็นความดีของเฮาว่าเฮาปฏิบัติดีกับพ่อเขา แล้วก็ให้เกียรติเฮา